আসসালামু আলাইকুম প্রিয় ভিউয়ার্স, আমরা সিলেটি ইউটিউব চ্যানেল পক্ষ থেকে আপনাদের স্বাগতম। প্রিয় ভিউয়ার্স, আমরা আছি সিলেট জেলা উসমানীনগর থানা উমরপুর বাজারে। প্রিয় ভিউয়ার্স, উমরপুর বাজার আইছি আপনারারে দেখাইতাম গরুর হাট, গরু ছাগলের বাজার দেখাইতাম আইছি। আমরা আছি উমরপুর বাজার। আমরা একটু পরে উমরপুর বাজার প্রবেশ করবো আর আপনারারে দেখাইলাম যে বাজারো কি জাত গরু আছে। আমরা দেখলাম যে উমরপুর ঢুকার রাস্তা, ওদিকে আপনার বাজারে প্রবেশ করার রাস্তা এরকম। তো বাজারো দেখতে পাচ্ছি অনেক মানুষ আনাগোনা, প্রচুর মানুষ বাজারো, যেহেতু এটা আজকে সোমবার, সাপ্তাহিক বাজার বার, যার কারণে আজকে গরু ছাগলের হাট বইছে। যাই হোক, আমরা যাই গিয়া দেখি বাজার অবস্থা, আগে বুঝি কি জাত গরু আইছে। So let's go. ও, প্রিয় ভিউয়ার্স, আমরা এখন আইলাম উমরপুর বাজার, গরু বাজার, গরু ছাগলের হাটো। তো ভিউয়ার্স, আমরা আইয়া দেখলাম যে প্রচুর গরু আইছে বাজারো আজকে। ব্যবসায়ী ভাইয়েরা আনছইন লইয়া। এটা যেগুলা গরু আপনারা এখন দেখবা, সবগুলো হইলো গিয়া আমরার লোকাল, কোনো ফার্মর গরু নায় বা কোনো ইয়ের গরু নায়, বারা দেশ, ইন্ডিয়া থেকে তো আমার জানা মতে কোনো গরু আইছে না, বাট কুমিল্লা, যশোর, সিলেট বারা কোনো গরু নাই, সবগুলো আমরার এলাকায় স্থানীয় সিলেটি গরু বা যেহেতু এটা লোকাল বাজার, কারণ লোকাল গরু আইছে। সো আপনারা দেখরা যে প্রচুর গরু, এখনো ঈদের অনেক বাকি আছে, তারপরেও যে পরিমাণ গরু আইছে এনাফ। আশা করি আমরা আরও গরু বাড়বো, যত সময় যাইব তত গরু আইবা। অনেক মানুষের আনাগোনা দেখলাম। আমরা অস্ট্রেলিয়ান একটা গরু দেখলাম, খুব বড় ষাঁড় একটা। এই বিষয়ে এগুলো দাম দর জানবো, কয় দাঁতও জানবো আমরা। তো এই বিষয়ে জানতে হইলে আপনারা আমার সম্পূর্ণ ভিডিও দেখতে হইবা। সম্পূর্ণ দেখলে আপনারা আরও বিষয়ে জানবা, বিভিন্ন গরু, বিভিন্ন সাইজ, কয় দাঁতর, কেমন, কত দামে বিক্রি করতা, কই থেকে আনছইন, কোন জায়গার, সব বিষয়ে আমি আপনারারে কইমু। এই বাজারটা পড়ছে আপনার উমরপুর ইউনিয়নের সামনে, ইউনিয়নের সামনে, ইউনিয়ন অফিসের সামনে এটা পড়ছে গরু ছাগলের হাট। ছাগলও আছে, ছাগল আমি আপনারারে পরে দেখাইমু। এখন আমরা, প্রিয় ভিউয়ার্স, ইনো দেখরা লেখা আছে ডিসপ্লে। আপনারা হয়তো ডিসপ্লে লেখা দেখে মনে কররা যে ইনো কারণ কিতা। আমি আপনারারে কারণটা দেখাইলাই, আপনি বুঝিলিবা ডিসপ্লে কেনে দেওয়া হইছে নাম। ওই দেখউক্কা ডিসপ্লে। এই ষাঁড়র নাম হইলো গিয়া ডিসপ্লে, ওর নাম ডিসপ্লে দেওয়া হইছে। আমি সব সম্পূর্ণ দেখাইলাম আপনারারে ডিসপ্লে কেনে কওয়া হইছে এটা। বাজারর মধ্যে সেরাও একটা বড়। বাজারর মধ্যে সেরা একটা, বর্তমানে আজকে বাজারে যেটা সেরা রেখা, এটা হলো ডিসপ্লে। জাত কি জাত এটা? শাহিওয়াল। শাহিওয়াল একটা। অনেক বড় গরু। মারেনি? 2 বছর ধরি পালরা। 2 বছর ধরি পালরা। খুব শান্ত ষাঁড়। ডিসপ্লে নাম দেওয়ার কারণ কিতা, তাও জানবো আমরা। আগে সম্পূর্ণ ডিসপ্লে দেখি আমরা। ঠিক আছে? ভাই, একটু করবানি? পুরা সামাজিক দূরত্ব বজায় রাখো, ঘাসাঘাসি করো আমার লগে। ভিউয়ার্স, এই ষাঁড়র যে মালিক ভাই, তাইর লগে মাতার চেষ্টা করি আমরা। আগে দেখিলে খুব চয়েসফুল ষাঁড় এটা। আপনি কে মালিক? আপনি? আসসালামু আলাইকুম ভাই। ভালা আছইন নি ভাই? সর্বপ্রথম আমার যেটা জানার খুব ইচ্ছা, আমার লেখা দেখলাম ডিসপ্লে। এটার কারণ কিতা? নাম দেওয়ার কারণ কিতা? নাম দেওয়ার কারণ হইলো এই মার্কেটের মাঝে যে বাজারো সেরা গরু, তো ওটা হইলো ডিসপ্লে নাম দেওয়া। তো অন্য নাম আছে, টাইগার দেওয়া পারইন, সিংহ দেওয়া পারইন, ডিসপ্লে কেনে? না, ডিসপ্লে তো মার্কেটের ডিসপ্লে ওটা, মানে ওটা সবচেয়ে বড় গরু মার্কেটের ওইটা। আচ্ছা, আচ্ছা, এর লাগি দেওয়া হইছে। এটা আপনার ঘরর গরু না? 2 বছর ধরে পালটা। 2 বছর পালা। এর নাম, জাত কি জাত? শাহিওয়াল। শাহিওয়াল। এটা কয় দাঁতো? এটা দুই দাঁতো। দুই দাঁতর। আচ্ছা, এগুলো দাম দর, কিলা বেচার খেয়াল? 3.5 লাখ টাকা দাম চাইলাম। 2.75 লাখ? 2.75 লাখ। আচ্ছা, আচ্ছা। তে কাস্টমার লগে মাত অইছে নি আপনার? অর না? এবার কত পাইলে ছাড়বা? 2.5 লাখ পাইলে। 2.5 লাখ, আচ্ছা। তো ভিউয়ার্স, এটা 2.5 লাখ অইলে আপনারা ছাড়িলিবা। তো আপনারা যারা আমার ভিডিও দেখে এটা কিনার ইচ্ছা আছে বা কিনতা চাইরা, তো আমার লগে যোগাযোগ করলে পাইলিবা, আমি আপনার নাম্বার দিমু, যে মালিক বিচার ষাঁড়র নাম্বার দিলাম, আপনারা দেখিলে আমরা নাম্বারটা লইলে। এই নাম্বারটা লেখো। ভাই, আমরা যোগাযোগ করতাম আপনার লগে। একটা মিনিট। 01726126443। নাম? শাহজালাল। ওকে, thank you ভাই। ভিউয়ার্স, আমরা অনেক গরু দেখলাম। ওকে, এক কালার, এক সাইজর সব গরু। ঠিক আছে। হ্যাঁ, তো মানুষ আমারে এই গরু সম্পর্কে জানবো আমরা, কোন থেকে আনা হয়েছে, কই থেকে আনা হয়েছে, সব বিষয়ে আমরা জানবো। তো গরুর যে মালিক, তার লগে মাতি আমরা। এটা মালিক কে ভাই? প্রিয় ভিউয়ার্স, এই গরুর যে মালিক, যে ব্যবসায়ী ভাই, তার লগে মাতরাম আমরা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম ভাই। ভাই, সিগারেটটা ফালাইলো কই? ভালা আছইন নি ভাই? জি, আলহামদুলিল্লাহ, ভালা। আমরা যে আপনার যে গরু দেখলাম, এগুলা কোন থেকে আনা হয়েছে? এটা কিশোরগঞ্জ থেকে আনছি। কিশোরগঞ্জ থেকে। আপনার কাছে কয়টা আছে? আমার কাছে আছে 13টা। 13টা আছে। আজকে আনছো কয়টা? আজকে আনছি নয়টা এখানে। 13টার মাঝে বিক্রি হয়েছে কয়টা? বিক্রি হয়েছে চারটে। আচ্ছা, আপনার বর্তমান বাজার কেমন? মানে, কি বেচা? মোটামুটি ভালো, আল্লাহর। মোটামুটি ভালো আছে, তাই না? দাম দর কিলা লাগে? মোটামুটি এক মতো আছে। আচ্ছা, আর কি, তেমন টান আপনার নাই। একটা আমরা গরু দেখি আগে, ওটা কয় দাঁতর? দুইটা। দেখি একটু। তো দুই দাঁতর নাই না? প্রিয় ভিউয়ার্স, আমরা যেটা দেখরা এখন, সামনে যেটা, এগুলো লিগে দুই দাঁতর। ভিউয়ার্স, এগুলো দুই দাঁতর গরু একটা। আচ্ছা, এগুর দাম কত কইরা দুই দাঁতর একটা? 95 ছাড়া। 95। তে মাত কথা চলে নি তে? জি। চলে। ভিউয়ার্স, আপনারা দেখলা যে 95, 95, 60, 70, ওমলাও চলে। আপনার না বেশিরভাগ গরু কয় দাঁতর আছে? দুই দাঁত আছে। সব দুই দাঁতর। আচ্ছা, আচ্ছা। প্রিয় ভিউয়ার্স, বাজার দায়িত্বে যারা আছে, যারা আসলে বওয়াত আছে, তারার লগে মাতমু। একে একে হকলর লগে পরিচয় অই যামু। আসসালামু আলাইকুম। জি, হকলর লগে পরিচয় অই যায় আগে। আপনার নামটা? আমার নাম আজমল হোসেন। ভিউয়ার্স, আমরা এখন দুইজন লগে পরিচয় অইছি। আসসালামু আলাইকুম। ভালা আছইন? জি ভাই। আপনার নামটা? আজিজুর রহমান। আসসালামু আলাইকুম। ভালা আছইন? আপনার নামটা? রিপন সূত্রধর। আপনার? দুদু মিয়া। সো, আমরা জানতাম চাইলাম যে আজকে সোমবার, সাপ্তাহিক বাজার বার, যেহেতু ঈদর আর কিছুদিন বাকি আছে, তো আপনারা কিতা আজকে পর থাকি প্রতিদিন বাজার দিবা না ও বাজার অনুযায়ী বাজার বইব? খুব সম্ভব আছে আমরা ঈদর পরে বাজার করার। মানে ঈদর আগে প্রতিদিন বাজার দেওয়া সম্ভব না? ঈদর আগে বাজার করার। ঈদর আগে বাজার। ঈদর আগে। জি। বৃহস্পতি শুক্রবার দিন করবো। বৃহস্পতিবার, শুক্রবার। বৃহস্পতিবার, শুক্রবার। সো ভিউয়ার্স, বৃহস্পতিবার, শুক্রবার দুই দিন বাজার অইব, যেহেতু শুক্রবারে বাজার বার নাই, তারপর ঈদ উপলক্ষে শুক্রবারে বাজার দেওয়া অইব। সো আমরা আরেক বিষয়ে জানমু, তো আপনার বাজারর প্রশাসনের মাধ্যমে বা কোনোদিন কিছু কুনতা কওয়া অইছে নি যে বাজারো কেউ ঢুকলে কিলা ঢুকতা বা কিলা চলাইতা, ইলা কুনতা কওয়া অইছে প্রশাসনের মাধ্যমে? জি, সামাজিক দূরত্ব বজায় রেখে চলার লাগি কওয়া অইছে। জি। তো আপনারা ইটা হকলরে পৌঁছে দিরা নি? আমরা মাইক দি সবসময় কইরাম, মাইকে অ্যানাউন্স করো। জি, ওকে, ধন্যবাদ। তো আপনারা প্রতি গরুর পিছে চিট কত করি কাটরা? 1000 টাকা পার গরু। 1000 টাকা পার গরু। যখন আমি মনে হলো 1 লাখ টাকা গরু কিনলাম, 1000 টাকা। 1 লাখ টাকা, 1000 টাকা। সো ভিউয়ার্স, আপনারা 1 লাখ টাকা কিনুন আর 2 লাখ টাকা কিনুন, 2 টাকা কিনবা, আপনারা 1000 টাকা দেওয়া লাগবো। সো ভিউয়ার্স, আপনারা সম্পূর্ণ বাজার দেখলা, গরু সম্পর্কে জানাইলাম আপনারারে, দাম দর জানলা, কিলা কিতা বেশ কিলা চলে, বেশ সময় যে কিভাবে বইব বাজার আগামী ঈদের আগে। সো ভিউয়ার্স, আমি আজকে এখান থেকে উমরপুর থেকে বিদায় নিমুগি, সিলেট জেলা উসমানীনগর থানা উমরপুর বাজার থেকে বিদায় নিমুগি আমি। আপনারা ভালা থাকবা আর আমরার চ্যানেল লগে থাকবা, চ্যানেল লগে থাকবা, like, comment, share, subscribe করবা। সাবস্ক্রাইব করে bell button on করবা। Bell button on করলে আপনারা প্রতিদিন আপডেট ভিডিও আপডেটগুলো আপনারা নোটিফিকেশন পাইলিবা। সো ভালা থাকবা, আমি জুবাল আজকে আপনার কাছে বিদায় নেই। আল্লাহ হাফিজ। আর শেষে একটা কথা, সবাই মাস্ক ইউজ করবা, বাজারো করতে বারাইলেও মাস্ক ইউজ করি বাজারো যাইবা, সামাজিক দূরত্ব বজায় রাখো। সবাই অগ্রিম ঈদ মুবারক। আসসালামু আলাইকুম।